ได้แฮงจ้ะพี่น้องตัวนี้ สวัสดีค่ะ มาพ้อกันอีกแล้วจ้ะ กับช่องกุ้งพากินแบบบ้านๆ นะจ๊ะ มื้อนี้นะจ๊ะพี่น้อง ได้กบจ้ะ นี่เอามาต้มเป็นโตเลยนะจ๊ะพี่น้อง ต้มใส่ส้มมะขามเนาะ แล้วก็ใส่ใบผักสะแงงพร้อมจ้ะ มาจ้ะพี่น้อง สดฮ้อนๆ ยามแลงนะจ๊ะ มีแจ่วพร้อม นี่ อันนี้เป็นแจ่วหมากพริกอันจี่นะจ๊ะพี่น้อง หอมๆ ขออนุญาตจ้ำก่อนนะจ๊ะ หอมผักสะแงงจ้ะพี่น้อง สด มีแฮง ใส่ใบมะขาม แก้คาวจ้ะ จ้ำแจ่วไปก่อน แซ่บ แจ่วเฮ็ดคือกันกับเคยเฮ็ดอันแจ่วผักก้านจองไหมจ๊ะ เป็นโตเลยจ้ะพี่น้อง นี่ ซี้นหลายขนาด มาเด้อจ้ะพี่น้อง แซ่บแฮง ข้าวนึ่งมันฮ้อนเลยจ้ะ อันนี้ก็หากะแล้วคือกัน ผักสะแงงก็หลาย กระดูกขาก็หลายจ้ะพี่น้อง ขาโตนี่ก็หลาย ต้องคุยเอาจ้ะแจ่วเนี่ย ตับ แซ่บ อันนี้แบบตัวห้ามๆ เลยจ้ะ บ่ใหญ่แฮง จังมันแซ่บ กระดูกหลายจ้ะพี่น้อง ซี้นก็มีอยู่แต่ว่ากระดูกหลายกว่า มันๆ ถ้ามันป่นก็ตำใส่เบิดโตจ้ะพี่น้อง บ่ได้ถิ่ม นัว กินยามแลงจ้ะ มา คำใหญ่ๆ ดู คุยลงไป แจ่วหมากพริก ตัวใหญ่ใหญ่ เคล็ดลับเฮ็ดบ่ให้คาวเนาะจ้ะพี่น้อง ต้มใส่ส้มเนาะ กินได้เบิดโตเด้อจ้ะพี่น้อง ยกเว้นกระดูก ใส่เบิดโตนั่นเนาะจ้ะ ตัวนี้ นี่ เพราะมันกระดูกมันอ่อนกะสิหย่ำจ้ะพี่น้อง แซ่บแฮง อันนี้ใส่ทั้งหอมหัวแดงเนาะจ้ะ แล้วก็ใส่ผักบั่วพร้อม แซ่บจ้ะ ตำใส่นำ เอาไปย่าง เอาไปจี่ซะก่อน ข้าวก็ติดมือปานดินๆ ข้าวกำลังใหญ่จ้ะพี่น้อง กำลังตั้งท้องเนาะ กำลังมาน สะออนเนาะ กบ มีแต่ตัวใหญ่ๆ พุ้นนะ เอาอยู่ แข็งจ้ะพี่น้อง บ่สามารถหย่ำได้ ข้าวก็จั่งแม่นติดมือ อันนี้แบบบ่ได้ลอกหนังเนาะจ้ะ มืดเดียวเนี่ย แดดมันแฮงจ้ะพี่น้องช่วงนี้ บ่อนหัวเพิ่นก็มีซี้นจ้ะ แซ่บแฮง คว่ำซะเนาะบัดนี้ ใหญ่แฮงจ้ะพี่น้องตัวนี้ ประมาณซี้นหลาย ขาหนึ่ง ไผบ่กินก็กราบขอโทษขออภัยเด้อจ้ะพี่น้อง บางคนก็บ่มักเนาะจ้ะ เป็นเลือดแดงๆ บัดนี้ ต้มบ่สุกบ่หรือจั่งใด จั่งใดพี่น้อง คือเป็นแดงๆ เปื่อยเร็วๆ แม่จ้ะพี่น้อง บ่สุกหรือว่าจั่งใด กินกบบ่สุกแล้วบ่นี่ เรียบร้อยจ้ะพี่น้อง เอาไว้ก่อนเนาะ เป็นตัวอื่นซะก่อน เหงื่อหลายหลายจ้ะพี่น้องเนี่ย ในขานะ แบบ หมากเล่มใหม่ก็หลายหลายจ้ะพี่น้อง กินจนบ่ทัน กุกทั้งหลังนี่ ช่วงนี้ก็สิแบบ เอาหมากเล่มใหม่มากินบ่อยๆ นี่เนาะจ้ะพี่น้อง บ่เห็นเนาะ สั่งเขาติดมือ มักแฮงซี้นกบเนี่ย แจ่วก็แซ่บแซ่บ บ่ได้ใส่หยังหลายเด้อจ้ะพี่น้อง มันผักที่เฮาใส่มันมีความหวานพร้อมเนาะจ้ะ แล้วก็ใส่ปลาแดกผงชูรส แซ่บจ้ะพี่น้อง มักแบบนี้เนาะจ้ะ ใส่ปลาแดกหลายๆ เอาละจ้ะพี่น้อง คลิปนี้เนาะจ้ะ กุ้งกะพาพี่น้องมากินต้มส้มกบเนาะจ้ะพี่น้อง ใส่ใบมะขามเนาะ ใส่ใบผักสะเงงให้มันหอมพร้อมจ้ะพี่น้อง โอ้ย ตัวนี้กะ จักว่ามันบ่สุกหรือว่าจั่งใดเนาะจ้ะพี่น้อง หรือว่ากินกบดิบหรือบ่เนี่ย ฝากพี่น้องกดไลค์กดแชร์กดติดตามเนาะจ้ะเนาะ ต้องขอตัวลาไปก่อน พ้อกันใหม่คลิปหน้าจ้า สวัสดีค่ะ